చాలా మందికి నార్మల్ గా దగ్గు వస్తూ ఉంటుంది కదా. అవును. దగ్గు కూడా అన్ని ఒకటే రకం అనుకుంటాం. అలా అలా కాదు. జలుబు గాని దగ్గు గాని వేడి చేసి వస్తుంది, చలవతోటి వస్తుంది. అలాగే దగ్గు దగ్గు కూడా అలాగే వస్తుంది అనమాట. వేడి చేసి వచ్చినప్పుడు పటిక బెల్లం నోట్లో పెట్టుకుంటే తగ్గుతుంది. ఓకే. నోట్లో పెట్టుకుని ఇచ్చేయాలి. అదే చలవతో వచ్చింది అని అనిపించినప్పుడు మనకి లవంగాలు గాని ఇది కరక్కాయ ఉంటుంది కదా, ఆ రెండు బాగా పనిచేస్తాయండి. అది బాగా ఉపయోగపడతాయి. అంటే కరక్కాయని దవడకేసుకోవాలా? లేదంటే దవడకు పెట్టుకుని ఉంచుకోవాలి. లవంగం అయినా సరే కొంచెం కొరికి దవడకు పెట్టుకుని ఉంచుకుంటే దగ్గు తగ్గుతుంది. నిద్ర పట్టకుండా కూడా చాలా దగ్గు వస్తుంది, పొడి అవును. దగ్గులాగా. అవును. ఎక్కువ పొడి దగ్గుకేమో పటిక బెల్లం పనిచేస్తుంది.